กำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ต้านสาธุชนผู้ฮับฟังรายก๋านนี้ทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้วกราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ต้านสาธุชนคนดีได้บำเพ็งมา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษาต้านสาธุชนตังหลาย ได้มีความสุขก๋ายสุขใจ๋ทุกทีวาราตรีก๋านเทิน ต้านสาธุชนคนดีตังหลาย ดีใจ๋ตี้ต้านตังหลายได้ฮับฟัง ตุ๊ลุงจะพยายามหาโอกาสมาปะมาปบปี้น้องตังหลาย กู้เจ๊ากู้เจ๊า นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายได้พิจารณา ได้นำไปประกอบอาชีพประจ๋ำวัน วันนี้เป๋นตี้ฮู้กั๋นทั่วๆ ไปแล้วว่าเป๋นวันสำคัญวันนึ่ง ในอดีตเมื่อ 2,500 กว่าปี๋มาแล้ว วันประชุมจตุรงคสันนิบาต ก่อนตี้จะได้เถิงเรื่องนี้ ตุ๊ลุงจะได้นำปี้นำน้องตังหลาย ไหว้พระเน่อ ลุกปากั๋นไหว้พระโตยตุ๊ลุง ถ้าลุกบ่ลุกเตื้อมันเจ๊าลำไปมันหนาวอยู่ บ่จ๋ำเป๋น วันนี้เปิ้นปิดงานหื้อแถมวัน วันสำคัญก็อยู่ตี้นอนนั้นก่อนก็ได้ หรือว่าลุกแล้วเยียะก๋านโตย ไหว้พระเจ้าโตย กวาดขี้เยื่อพ่อง ดังไฟนึ่งข้าวหุงแก๋งพ่อง อยู่ในรถพ่องก็ว่าไปโตยก็ได้ พร้อมเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุยะสามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เป๋นสิริมงคลกับบ้านกับจองกับหอกับเฮือนเน่อ ได้ไหว้พระเจ้า ล้างหน้าก็ดี บ่ได้ล้างหน้าก็ดี ได้อัญเจิญสิ่งศักดิ์สิทธิ์ตังหลาย ไว้เป๋นตี้เคารพสักการะปู๋จาแล้ว ต่อไปจะได้ฟังธรรมะในทางพระพุทธศาสนา ดังตี้ปี้น้องตังหลายได้ฟังแล้วว่า พระพุทธเจ้าได้ประกาศพระโอวาทปาติโมกข์หื้อแก่พระสงฆ์ 1,250 องค์ จากทิศานุทิศต่างๆ มาผสุมจุมนุมกั๋น ในวัดเวฬุวัน เป๋นป่าไม้ไผ่ เมืองราชคฤห์ ราชคหนคร โดยตี้บ่ได้นัดหมายกั๋นไว้มาก่อน เป๋นพระอรหันตากั๋นหมด และได้บวชในสำนักพระพุทธเจ้า โดยบ่ได้นัดหมายกั๋นมาพร้อมพระพุทธเจ้า แล้วแต่ละท่านแต่ละคนตี้ไปประกาศพระพุทธศาสนา หื้อคนอยู่ในศีลกิ๋นในธรรม มีเหตุขัดข้องต่างๆ นานา เพราะว่าคนแต่ก่อนนั้นนับถือศาสนาต่างๆ กั๋น บางแห่งบางตี้ก็แอนตี้ บางแห่งบางตี้หัวหน้าบ่ยอมฮับ แต่ว่าลูกน้องยอมฮับ บางแห่งบางตี้มีทิฐิสูง ถือผิด หันผิดเป๋นชอบ บ่ยอมฮับพระพุทธศาสนา ก๋านตี้มีทิฐิมานะถือเนื้อถือตั๋วกระด้างกระเดื่อง มีประจ๋ำสันดานของคนมานานแล้ว แต่ต้องต่อสู้เอามาปรึกษาหารือกั๋น ในวัดเวฬุวันครั้งนั้น พระพุทธเจ้าจึงประทานโอวาท เพราะว่าศาสนาทุกศาสนา ลัทธิทุกลัทธิ นิกายทุกนิกาย สอนหื้อละความชั่ว อันเป๋น แต่ว่ามีสจิตตะปรูปริโยทัปปนัง คือทำจิตใจ๋หื้อสะอาด ใจ๋ผ่องใส ทำจิตใจ๋หื้อเป๋นกุศล มีบ่โลภ บ่โกรธ บ่หลง บ่อิจฉาต๋าร้อน บ่อาฆาตพยาบาทใผ เป๋นต้น พระพุทธเจ้าสอนหื้อมีใจ๋สะอาด กรณีเช่น มีก๋านเดินขบวนกั๋นประท้วงกั๋น ตึงวันตึงวันนี้ เพราะใจ๋คนบ่สะอาด ใจ๋สกปรก มีความอิจฉาต๋าร้อนกั๋น อาฆาตพยาบาทกั๋น เห็นคนอื่นได้ดีทนอยู่ไม่ได้ แม้นจะทำก๋านทำงานอะหยังหื้อหันเป๋นรูปธรรมก็ต๋ามเต๊อะ มืดมนอนธการไปหมด บ่หัน บ่ได้ยินกำแล้ว ทั้งๆ ตี้ฮู้อยู่หันอยู่ ก็ทำเป๋นบ่ฮู้บ่หัน เพราะเหตุว่ามิจฉาทิฏฐิ คือถือผิด เข้ามากุ้มลุมจิตใจ๋ คนทำความดีแล้วบ่หัน ใผๆ ก็ฮู้ว่าคนทำความดี แต่ตั๋วเองบ่ฮู้ เพราะทิฏฐิก๋านถือเนื้อถือตั๋ว ก๋านอิจฉาต๋าร้อน ขอยกั๋น อาฆาตพยาบาทมากุ้มลุมจิตใจ๋ จิตใจ๋ยังบ่สะอาด จิตใจ๋บ่ผ่องใส ถ้าจิตใจ๋ผ่องใสแล้วจะบ่มีปัญหาเกิดขึ้น เพราะเหตุว่าคนรวยไปบริหารงานประเทศ ก็มาเกียดมาชัง เงินส่วนตั๋วของเปิ้นก็มาเกียดมาชังเปิ้น ถ้าเป๋นคนใจ๋กว้าง ใจ๋ขวาง ใจ๋สะอาด ก็คนรวยในประเทศไทยเนี่ย บ่ได้เอาเงินไปทุ่มไปเทตี้ไหน ตี้โบราณเปิ้นว่า เรือล่มในหนอง ทองจะไปไหน มันบ่ได้ขนไปออกนอกประเทศ ขนเอาไว้อยู่ในบ้านเฮาเมืองเฮาเนี่ย แล้วก็มุ่งหน้าจ้วยกั๋นพัฒนา บ่ขัดบ่แย้งกั๋น ตุ๊ลุงเกยนำเสนอหลายครั้งแล้วว่า ไม้สองต้น ไม้สามต้น ไหลล่องน้ำ ต้นนึ่งอยู่ตางก๋าง สองต้นนึ่งอยู่ตางฮิม ถามว่าต้นใดจะเถิงน้ำทะเลก่อน ถ้าไหลล่องน้ำแม่ปิง ต้นใดจะเถิงปากน้ำโพก่อนเปิ้น ใผๆ ก็ว่าต้นตี้อยู่ตางก๋างนั้นจะต้องเถิงน้ำปากน้ำโพก่อนเปิ้น เพราะมันบ่ไปข้องไปค้างตี้ไหน สองต้นตี้อยู่ตางฮิม ก่ำลังไปค้างหั้นค้างนี่ กิ่งไม้ต้นไม้พ่อง ต๋าฝั่งพ่อง นานเถิง มีพระพุทธศาสนา ศาสนาเดียว ตี้สอนหื้อทำใจ๋หื้อสะอาด ใจ๋ผ่องใส ใจ๋ผ่องแผ้ว อันใดตี้มันจะเป๋นเหตุหื้อฆ่าฟันบั่นแตงกั๋น พยายามหลีกเลี่ยง เผาหั้นเผานี่ ไล่บุบไล่ฆ่ากั๋น พยายามหลีกเลี่ยง เพราะใจ๋เปิ้นบ่สะอาดปอ ใจ๋ยังมืดมนอนธการอยู่ จึงนำเรื่องนี้มาเสนอหื้อปี้น้องตังหลายว่าพระพุทธศาสนานี้สอนจาอี้ ผัวอยู่กับเมีย เมียอยู่กับผัว ก็จะไประแวงกั๋น ต่างคนใจ๋สะอาดเข้าหากั๋น ลูกอยู่กับป้อกับแม่ อย่าไปทำใจ๋สกปรกเข้าสู่กับป้อกับแม่ ป้อแม่อยู่กับลูกกับเต้า อย่าไปใจ๋สกปรกกับลูกกับเต้า ถ้ามีใจ๋สกปรก ใจ๋บ่สะอาด ใจ๋บ่ผ่องแผ้ว ใจ๋บ่ผ่องใส ก็เหมือนอย่างตี้เฮาฮู้ฮู้ สมสู่อยู่กับกั๋นระหว่างแม่ญิงกับป้อจาย เกิดลูกขึ้นมาในต๊อง บ่ยอมฮับผิดกับลูก เอาไปขว้างหั้นไปขว้างนี่ เอาไปฝากคนนั้นคนนี้ บางทีก็ฆ่าหื้อต๋ายเหียก็มี เพราะใจ๋ป้อใจ๋แม่เป๋นคนสกปรก ใจ๋บ่สะอาด ใจ๋บ่ผ่องใส ใจ๋บ่ผ่องแผ้ว หนูก็กี่ตั๋วเกิดมาเตื้อนึ่ง หื้อลูกมันดูดกิ๋นนมจ๋นปอใหญ่ ไก่เกิดกำสิบ กำสิบป๋าย โอบอุ้มลูกมันไว้ในปีกหมด เถิงแม้นจะบ่มีนมหื้อลูกกิ๋น ก็ยังคุ้ยเขี่ยหื้อหาอาหารหื้อลูกมันกิ๋น นกหนูก็อย่างเดียวกั๋น อันนี้คนเฮากะแต๊ หน้าก็คน ต๋าก็คน แต่ใจ๋นี่สู้นกบ่ได้ สู้หมูบ่ได้ เกิดมากี่ตั๋วเลี้ยงหมด เพราะใจ๋เปิ้นสะอาด ใจ๋เปิ้นผ่องใส ใจ๋เปิ้นผ่องแผ้ว วันเนี้ยเป๋นวันสำคัญ จึงใค่ขอนำเอากำนี้มาเสนอ หื้อป้อแม่ปี้น้องลูกเต้าหลานเหลนได้ยินได้ฟัง เปื้อคนเฮานี้จะได้ปรับระดับจิตใจ๋สูงขึ้นแถมหน้อย อันใดบ่ดีบ่งามโยนหื้อคนอื่น ตั๋วเองยังบ่เอา แล้วคนอื่นไปเอาจาใด เมื่อตะวานี้ตุ๊ลุงไปร่วมเปิ้นผูกสีมาตี้วัดป่าแง แล้วลวดไปร่วมทำบุญตี้วัดพระธาตุจอมแตง เปิ้นจะฉลองเกียรติบัตรของเจ้าอาวาส ลวดทำบุญหื้อเจ้าอาวาสองค์เก่า และทำบุญประเพณีพระธาตุจอมแตง ไปเวียนเตียนกั๋น ไปหันใส่ตางข้างตาง ตางขวามือ เผิกตางเหนือ เข้าวัดจอมแตง หันเปิ้นเอาขี้เยื่อไปขว้าง ไปผ่อแล้ว ตั้งแต่ปากตางเข้าไปแผววัดพระธาตุจอมแตงสิ่งศักดิ์สิทธิ์ บ่มีอะหยังตี้เป๋นหน้าติเตียน ถนนหนตางก็ดี ไปเสียถ้าคนขี้คร้าน คนใจ๋สกปรก คนมักง่าย เอาขยะ เอาขี้เยื่อไปขว้างข้างถนน เข้าวัดพระธาตุจอมแตง นับวันนับจะก๋องใหญ่ขึ้นใหญ่ขึ้น ทั้งๆ ตี้อยู่หน้าองค์การบริหารส่วนตำบลสันป่ง ตุ๊ลุงถือโอกาสนี้ขอฝากไว้หื้อแก่ท่านปลัดสภาตำบล ท่านนายกองค์การบริหารส่วนตำบล และท่านนายก ท่านประธานสภาองค์การบริหารส่วนตำบลสันป่ง ท่านรองประธาน ตลอดเถิงท่าน อบต. ทุกท่าน คือท่าน สอบต. สมาชิก พยายามเน่อ วันนี้วันสำคัญ ขอเมตต๋าหื้อเอาออกเหีย ตี้หน้านะ ลุกจากองค์การ สำนักงานองค์การบริหารไปเถิงตี้ขยะขว้างหั้น บ่ไก๋เต้าใด คนก็มักง่ายเหลือเกิน เอาไปขว้างไว้ต๋ามนั้น หันแล้วใผหันก็ไปติไปเตียนตี้หั้น อย่างอื่นดีหมด แต่อั้นบ่ดาย คนมักง่าย เมื่อใจ๋บ่สะอาด มือก็บ่สะอาดตวย เอาขี้เยื่อไปจ้งอยู่หน้าวัดตี้ศักดิ์สิทธิ์ บึดนึ่งเฮาก็จะปากั๋นไปเวียนเตียนแล้วเมื่อค่ำบึ้น ขอหื้อต้านตี้มีส่วนร่วมจัดก๋านกับขี้เยื่อนั้นหื้อกำเน่อ หันแล้วมันบ่สบายต๋า เรื่องอย่างของตุ๊ลุงตี้จะต้องอู้ เพราะว่าอยากจะหื้อคนเนี่ยสะอาด ใจ๋สะอาด ใจ๋บริสุทธิ์ แล้วได้ร่วมกั๋นพัฒนา เพราะว่าพระธาตุดอยจอมแตงเป๋นหัวใจ๋ของคนทุกคนในอำเภอแม่ริม แล้วเอาขี้เยื่อไปขว้างข้างตางเข้าไปสิ่งศักดิ์สิทธิ์ ขอฝากกับลูกกับหลานกับปี้กับน้องไว้ แล้วคนตี้เอาไปขว้างจะจังตุ๊ลุงก็ต๋ามใจ๋เต๊อะ ยอมหื้อจัง เพราะว่าเป๋นคนขี้คร้าน คนมักง่าย ขี้เยื่อเฮาบ่ต้องก๋าน ใผบ่ต้องก๋านสักคน คนเอาไปขว้างก็บ่ต้องก๋าน แล้วเอาไปขว้างตี้อย่างอั้นใผต้องก๋านพ่อง ใผก็บ่ต้องก๋าน เฮาไปเยียะอย่างอั้นมันบ่ถูก ถ้าเปิ้นเอามาจ้งบ้านเฮาโล แล้วเฮาจะว่าจั่งใด เฮาจะโขดก่อ จะเคียดก่อ อันนี้ว่าไปมันบ่มีตั๋วมีตี๋น บ่มีใผฮับผิดฮับชอบบ่ได้ ขอพยายามเน่อ จ้วยกั๋นเอาออกขว้างเหีย ข้างตางตี้จะเข้าวัดพระธาตุดอยจอมแตง ขอฝากขอฝังปี้น้องตังหลายไว้ อันเนี้ยธรรมตี้พระพุทธเจ้าเตสน์ในวันมาฆปูจาเนี่ย สัจจิตตปริโยภัตถปนัง ทำจิตใจให้ผ่องใส เพราะจิตใจเป๋นผู้บงการ จิตใจเป๋นผู้บอก จิตใจเป๋นคนสั่ง คนตี้เอาไปขว้างก็เกิดจากจิตจากใจ๋ มักง่าย ขี้คร้าน ตึกหั้นน่ะ ตึกหน้าวัดหน้าวา สิ่งศักดิ์สิทธิ์ยังเอาไปขว้างอยู่ ต่อนี้ไปตุ๊ลุงจะได้นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ เพื่อจะได้สังเกตผ่อและนำไปปฏิบัติ วันนี้จะเอากำตี้ว่า คนตี้บ่ควรไว้ใจ๋สี่อย่าง ไว้ใจ๋บ่ได้ และจะไปวางใจ๋ จะไปไว้ใจ๋ คือมันบ่ใจ้มิตรเฮา บ่ใจ้เปื้อนเฮา บ่ใจ้ป้อเฮาของเฮา บ่ใจ้นำทำหื้อเฮาได้ประโยชน์ ได้เจริญรุ่งเรือง มีอยู่สี่คนกับกั๋น นึ่ง คนตี้เคยทำความชั่ว สอง คนตี้อู้พร่อยๆ พูดพร่อยๆ อู้นัก ปากนัก บึดเอาอันนึ่ง บึดเอานึ่งมาอู้ ปากนักนำไป สาม คนตี้เห็นแก่ตัว สี่ คนตี้สงบนิ่งเกินไป บุคคลสี่จ๋ำพวกนี้บ่ควรไว้ใจ๋ จะไปวางใจ๋กับมัน โบราณว่า อย่าไว้ใจ๋ทาง อย่าวางใจ๋คน จะจนใจ๋เอง คนสี่จ๋ำพวกเนี้ย บ่ควรไว้ใจ๋ นึ่ง คนตี้เกยทำความชั่ว สอง คนตี้พูดพล่อยๆ สาม คนตี้เห็นแก่ตั๋ว สี่ คนตี้สงบนิ่งเกินไป จ๋ำไว้เน่อ กำเดียวตุ๊ลุงจะปิ๊กมาถาม คนไม่ควรไว้ใจ๋ มีอยู่สี่จ๋ำพวก นึ่ง คนตี้เกยทำความชั่ว สอง คนตี้พูดพล่อยๆ สาม คนตี้เห็นแก่ตั๋ว สี่ คนตี้สงบนิ่งเกินไป มันมีความหมายว่าจาใด จะได้อธิบายความหมายหื้อฟัง คนตี้เกยทำความบ่ดีมาก่อน ติดคุกติดขังมาก่อน อันนี้ไปฟั่งไว้ใจ๋เตื้อ มันอาจจะทำความบ่ดีครั้งตี้สองตี้สาม ตี้ตางวัดเดือดร้อน ศรัทธาเดือดร้อน ส่วนมากเอาคนตี้บ่ดีมาบวช พอบวชแล้วเปิ้นไว้เนื้อเจื้อใจ๋บ่ได้ ปิ๊กมาทำก่อกรรมทำชั่วแถม ไปฟั่งไว้ใจ๋เตื้อคนจ๋ำพวกนี้ ตี้เยียะหื้อขายหน้าวัดหน้าวาก็จ๋ำพวกเนี้ย คือคนตี้เกยทำความบ่ดีมาก่อน แล้วทำซ้ำสองซ้ำสาม ตุ๊ลุงก็เกยโดนมาแล้ว เมื่อบ่ได้บวชนี่ แจ้วัดวันค่ำวันค่ำ บ่ไปตี้ไหน พอบวชหื้อแล้ว เอาปีกใส่หื้อ เอาหางใส่หื้อ ออกอาละวาดแถมละ เมื่อบ่ได้บวชนี่แจ้อยู่วัด พอบวชแล้วถงย่ามเหียแก่น เข้าวัด ออกวัด ออกวัด ไปตี้ไหนบ่ฮู้ อันเนี้ยคือคนตี้เกยทำความชั่วมาแล้ว เอามาอยู่ตวย เมินเข้า เมินเข้า ออกปีกออกหางไปเหียแล้ว ไปอยู่กับใผก็บ่ได้ แล้วก็ไปอ้างวัดตุ๊ลุงเนี่ย ลุกวัดตุ๊ลุงเนี่ยไป แล้วก็ไปเสื่อมจื้อเสียเสียง หมู่นี้เป๋นต้น อันนี้ยกตั๋วอย่างหื้อฟังบ่ดาย เมื่อบ่ได้บวชนี่กวาดวัดเผียวหั้นเผียวนี่เหมือนจะดีอะ ปอได้ปีกได้หางเข้าใส่แล้ว เอาเหียแล้ว ขี้คร้านทำวัดก็บ่ทำ เข้าวัดออกวัดไปเรื่อยๆ โดนแล้ว ใผบ่เกยโดนกำเตื้อ หื้อจ๋ำไว้เน่อ ปี้น้องวงศาคณาญาติตังหลาย จ๋ำไว้ วันมาฆบูชาเนี่ย คนตี้เกยทำความชั่วมาแล้ว มันปิ๊กขึ้นมาแถม เหมือนกับคนตี้เกยมั่งมีศรีสุขแล้ว แล้วจ๋นลงไป พอรวยขึ้นมาแถมกำนึ่ง โอ้ เอาเหียแล้ว ซ้ำเติมขึ้นไป เพราะเกยกิ๋นเกยอยู่ เรื่องนี้มันปรากฏขึ้นมาอยู่บ่อยๆ ใผไปเจอคนจ๋ำพวกนี้ ไปฟั่งไว้ใจ๋เตื้อ อย่าไว้ใจ๋ทาง จะวางใจ๋คน จะจ๋นใจ๋เอง อันนี้เป๋นข้อนึ่ง ตุ๊ลุงอธิบายหื้อฟัง สอง คนพูดพล่อยๆ เตื้ออู้เรื่องนี้ไป เดี๋ยวเฮาแต่งแนะนำไปแถมเรื่อง อู้เรื่องอื่นไปแถมเมาะ เนี่ย บ่ใจ้อู้เรื่องเก่า อู้นักปากนัก ตะวานี่ก็โดน เอาของมาขาย เฮาอู้เรื่องใดก็อู้เรื่องนั้น จ๋นรำคาญ ซื้อแก้รำคาญไปเหีย อันเนี้ยจะไปไว้ใจ๋ แต่งเอาของมาฝากไว้ เก็บสตางค์เมื่อใดก็ได้ หมู่นี้เป๋นต้น จะไปไว้ใจ๋ เฮามีสตางค์ก็ซื้อของมันเหีย หื้อหมดเรื่องไปเหีย ถ้าเฮาไปแปะของมันแล้ว ถ้ามันเก็บตังค์ มันไปเล่าตี้อื่นปู๊น หมู่นี้เป๋นต้น กำจัดดีจัดดี ตี้ตุ๊ลุงเอามาเสนอหื้อฟังนี่ ปี้น้องสิบสาวจาวบ้าน บ้านเหนือบ้านใต้ ใผใค่หื้อเป๋นคนดี จะไปไว้ใจ๋คนพูดพล่อยๆ พล่อยๆ นี่อู้ซ้ำๆ ซากๆ อยู่หั้นนะ อ้างเอาบุญคุณมาอู้ ตุ๊ลุงนี่หายเครียดไปจั้นเมิน มาโดนหมู่นี้แถม สร้างปัญหาหื้อ เอาน้ำมาขายหื้อ บ่ดาย น้ำบ่ดาย บ่ดายเนี่ย กิ๋นเข้าไปหายกู้อย่าง โรคภัยไข้เจ็บอะหยังก็หายไปตกไปเสี้ยง เอาบ่ซื้อก็รำคาญ จะซื้อไปก็มันก็บ่หาย เป๋นโรคไตมาได้ 10 กว่าปี๋ กิ๋นน้ำบ่ดายเนี่ย หาย เอาเครื่องมาขายหื้อ มันจะไปหายจาใด ถ้าบ่อั้นฝรั่งกับญี่ปุ่นกับมันไปสร้างตู้ไตเทียมมาจาใด ไว้กิ๋นกับน้ำนี่มันหาย อู้ เฮาอู้เหตุผล เฮาบ่ฟัง เฮาอู้พล่อยๆ ไปอั้นนะ อันนี้เป๋นต้น ยกตั๋วอย่างหื้อฟัง เพราะตุ๊ลุงมันประสบกับตั๋วเอง เมื่อมันโดนไปแล้วก็ประกาศหื้อปี้น้องตังหลาย จะไปเจื้อเตื้อ ไปเจื้อเตื้อ นับได้นับเอาเตื้อ มันเสี้ยงสตางค์บ่ดาย หลายคนแล้วถามจะเอาเครื่องกั้นน้ำมาหื้อตุ๊ลุงบ่ดาย เพราะกิ๋นแล้วบ่ได้ผล อันนี้เรียกว่าคนพูดพล่อยๆ สาม คนหันแก่ตั๋ว อันนี้ก็อย่าไปคบ บ่ควรไว้ใจ๋คนหันแก่ตั๋ว หันแก่ได้ คบยากคนเหล่านี้ เข้าหาเรื่องใดรายใดก็ตึงหันแก่ตั๋วอยู่เอง คบเปื้อหวังผลประโยชน์ หันแก่ตั๋ว หันแก่ได้ จะเอาหื้อเปิ้นนี่บ่ได้ จะเอาของเปิ้นนี่ง่าย โวยๆ อันนี้จะไปไว้ใจ๋ จะไปวางใจ๋มัน คิงจะไปอู้ตี้ไหนเน่อบ่า มันบอกหาว่าอย่าไปอู้ตี้ไหนเน่อ เอี้ย อันเนี้ยคือคนตี้หันแก่ตั๋ว เอาของเปิ้นมาอู้ได้ แล้วตั๋วอู้หื้อเปิ้นฟัง แล้วบ่หื้อเปิ้นไปอู้ตี้ไหน ไป อันเนี้ยเรียกว่าคนหันแก่ตั๋ว คนสุดท้าย คนตี้สงบนิ่งเกินไป อู้หยังก็ตั้งดังออก ฮึ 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 เฮาอู้ฟังแล้วเป๋นหน้าหนีอะ อันนี้ระวังเต๊อะ อย่าไปไว้วางใจ๋คนจ๋ำพวกนี้ สงบนิ่งเกินไป มันจะว่าหยังหื้อเฮาบ่ฮู้ ป้อออกแม่ออก ศรัทธานาบุญตังหลาย เฮาสอนลูก ลูกคนใดเถียง อันนั้นแหละเป๋นคนดี อันนั้นแหละเป๋นคนดี เฮาว่าหื้อมันแล้วมันฟังเฮา แล้วตี้มันบ่ถูกมันก็เถียง จะไปเข้าใจ๋ว่าละอ่อนหัวแข็ง ละอ่อนมันฟังเฮา ตี้เฮาว่าหยังมันงมก็โงะน่ะ อันนั้นน่ะสำคัญ จะไปไว้ใจ๋มัน มันบ่ใจ้หาฟังกำเฮา มันงมก็โงะนะ มันจะว่าหยังเฮาบ่ฮู้ มันกึ๊ดหยังเฮาบ่ฮู้ ครูบาอาจ๋ารย์อยู่กับวัดกับวาก็อย่างเดียวกั๋น ก่อนว่าหื้อนะมันงมก็โงะบ่เถียง อันนั้นน่ะสำคัญมาก จะไปไว้ใจ๋มัน จะไปกึ๊ดว่ามันฟังกำเฮา หูมันได้ยินแต๊ ใจ๋มันบ่เอากำเฮา คนใดตี้เฮาว่าแล้วเถียงเฮา อันนั้นน่ะ คือคนฟังเฮาแล้วมันเถียงต่อ หื้อจ๋ำไว้ มันเป๋นหลักจิตวิทยาหลักนึ่ง ตุ๊ลุงเกยอ่านหนังสือมาจ๋ำนวนนัก มีจิตวิทยา ฮู้ใจ๋คนตวย จะไปฟั่งไว้ใจ๋คนเตื้อ เมื่อน้ำนองปี๋แล้ว ตี้เมืองปาว ละอ่อนเกยไปเกยมาสองคนผัวเมียไปก๊าไปขาย ขัวปุดบ่ฮู้ น้ำท่วมขัวหล่ายปุ้น รถวิ่งมาหล่ายเพ้ ก็นึกว่าขัวอยู่อย่างเก่าอย่างเดิม เออ ปรากฏว่าคอสะพาน หัวขัวมันปุดไปเหีย เอารถไปลง อันเนี้ยเฮาก็นึกว่ามันจะอยู่อย่างเก่าอย่างเดิม เป๋นบ่ใจ้อย่างอั้นสักกำ ไปต๋ายตึงสองคนผัวเมีย ไว้ใจ๋ทางล้ำไป จะไปวางใจ๋คน คนใดตี้บ่เถียงนะ กึ้มงึมดื่มใน น้ำบ่ไหลเจี้ยวปื้น คนโบราณเปิ้นว่า มันบ่เถียงเฮา มันกึ๊ดจะใดกับเฮาบ่ฮู้ มันจะฆ่าเฮาบ่ฮู้ ไปอธิบายอะหยังตี้ไหนมีคนถาม จะไปเข้าใจ๋ว่าเปิ้นหัวแข็ง ว่าอะหยังบ่ฟัง จะไปเข้าใจ๋ คนตี้ถามเฮานะ คือคนตี้ก่ำลังฟังเฮา อย่าไปกึ๊ดว่าคนฟังเฮาคือคน มันกึ๊ดบ่ดีบ่ดักใส่เฮา หมู่นี้เป๋นต้น ผู้ก่อก๋านร้ายอาจจะเป๋นก๋านดีก็ได้ ผู้ตี้ประท้วงอาจจะเป๋นก๋านดีก็ได้ เปื้อหื้อเฮามีจิตใจ๋เข้มแข็ง และแก้ไขสิ่งตี้มันผิดหื้อมันดีขึ้น วันนี้ตุ๊ลุงได้นำเอาเรื่องราวต่างๆ ในวันมาฆบูชา มาเสนอหื้อปี้น้องตังหลายได้ฮับทราบได้ฮับฟัง ถ้าต้านตังหลายขัดข้องเรื่องใดราวใด เกี่ยวกับก๋านปฏิบัติธรรม ก็โทรมาถามตุ๊ลุงก็ได้ตี้ 053121 058 จะถามหน้าไมค์ก็ได้ หลังไมค์ก็ได้ 053 121 058 053 บ่ว่าละ ว่า 121 กับ 058 ก็ปอละ ขัดข้องตี้ไหนถามมา จะไปบันดาลโทสะเน่อ ตี้ว่าไปนี้บ่มีเจตนาจะว่าหื้อใผคนใดคนนึ่ง คืออยากจะหื้อคนทุกคนน่ะได้ดิบได้ดีเหมือนกั๋นกู้คน อยู่อย่างสงบ อยู่อย่างมีสันติ อยู่อย่างมีความกึ๊ดความหัน หื้อได้ระวัง บุคคลตี้ไว้ใจ๋บ่ได้มีสี่จ๋ำพวก อู้ไปอู้มาก็เป๋น 6 โมงเกิ่งป๋ายละ ใผยังบ่ลุก ลุกเหียเน่อ ลุกเหียเน่อ วันนี้ไปวัดไปวากั๋น ไปใส่บาตรญาติปกกั๋นเน่อ ระลึกเถิงพระพุทธเจ้าได้ประกาศธรรมะกำสั่งสอนในตางพระพุทธศาสนา เป๋นครั้งแรก โผดตุ๊เจ้า 1,250 รูป ลุกไปทำบุญตักบาตร หื้อเป๋นสิริมงคลกับตั๋ว เมื่อค่ำมาก็ปากั๋นไปเวียนเตียนสามรอบ ขออนุญาตฮับโทรศัพท์กำเน่อ ฮัลโหล ครับ ครับ ขอเทปนะครับ ขอเทป ฟังเทปนิทานแป๊บเดียวนะครับ โอ้ บ่ได้อัดไว้เฮาเฮ้ย เออ บ่ได้อัดไว้ ครับ ออกอากาศไปเรื่อยๆ เนาะ ครับ เออ มันใดมันถูกใจ๋กา ครับผม มันถูกใจ๋ครับ ตี้ไหนอะ วังสิงห์คำ ป่าแดดครับ ป่าแดด วังสิงห์คำปู๊น ครับ ครับ โอ้ เออ บ่ได้อัดนะเฮ้ย ออกตึงวันละ ครับ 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 ยินดีเน่อ ครับ ครับ บ่ได้อัดไว้ บ่มีใผอัด ออกอากาศตึงวัน ตึงวัน ตึงวัน วังสิงห์คำ ป่าแดดปู๊น โอ้ ปอออกวังสิงห์คำ ป่าแดด ดีเจบอกว่าอัดละ อัดในคอมนี้ ถ้าใค่ได้หื้อโทรมาถาม วันหน้าก็ได้ จะได้อัดไว้หื้อเน่อ ปอออกวังสิงห์คำ ป่าแดด เออ เปิ้นอัดไว้ในคอมพิวเตอร์ละ ตุ๊ลุงก็บ่ฮู้เรื่อง เรื่องเหล่านี้ ใค่ได้ก็ก้อยมาเอาวันหลัง ฮัลโหล ฮัลโหล ครับต้าน ส่งมาได้เหรอครับ โอ้ ส่งไปนี่ใค่ยากหน่อยเฮา คือไปเอาตี้วัดนะครับ ฮะ ส่งมาตี้วัด คือไปเอาตี้วัดนะครับ เออ หื้อมาเอาตี้วัดเน่อ ครับ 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 ฮู้ตี้ก่อ ครับ ลุกเวียงมา 10 กิโลนะ อ๋อ ฮู้ตี้เหรอครับ ฮู้ตี้เหรอครับ เออ วัดตุ๊ลุงน่ะ ครับ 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 เออ เออ หื้อมาถามว่า เทปวันออกมาคะไอ้เน่อ ครับ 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 ก็รอสักวันเนาะ วันพูกวันฮือก็ได้เนาะ ครับผม ครับ หื้อเขาได้อัด เออ ยินดีเน่อ ครับผม อ๋อ โชคดี โชคดี ต่อนี้ไปจะได้ถามแล้วเน่อ อ๋อ เอาโธ่ วันนี้อุ่นหนาฝาคั่งแต๊ๆ วันมาฆะนี่ เอา ฮัลโหล ไหว้สาเน่อ โอ้ ตี้ไหน ฟังตึงวันน่ะ เออ อยู่สันป่าตองเว้ย โอ้ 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 ธัมโมสังโฆ บ้านหยัง จ๋ำบ่ได้เนาะ ฮะ บ้านหยัง หนานแดง จ๋ำบ่ได้เนาะ โอ้ หนานแดง บ้านก๋าง บ้านก๋าง บ้านก๋างแหละ ครับ โอ้ ฮู้จักก่ะ หนานแดง เออ ออกรถแดงตวยแถมนะ วันนั้นก็โทรมา ตุ๊ลุงหลับ เออ พักผ่อน เออ ว่าพักผ่อนตวยเนาะ เออ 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 ฟังตึงวันกั๊ดอกตุ๊ลุง เอ้ย ต้องฟังตุ๊ลุง มันเมื่อก่อนมันเกยฟังธรรมะชำระใจ๋เนาะ เออ เออ แล้วประเดี๋ยวมาฟังอย่างอี้มันก็เปลี่ยนมาแหมน้อยได้ เออ เปลี่ยนมาแถมน้อย เปลี่ยนมาแถมน้อย มันทันสมัยมาแหมน้อย อายุนักแล้วก็ต้องเป๋น อ่ะเนาะ ฮะ อายุมันนักแล้วอะ ว่าฟังตุ๊ลุงเมื่อก่อนกับบ่าเดี่ยว มาฟังบ่าเดี่ยวนี้กั๊ดอก โอ้โห โอ้ แต่กะตุ๊ลุงรอเทปนั้นไปฟัง เออ กับบ่าเดี่ยวเนาะ เออ ป้อน้อยแก้วแฟนรายก๋านตุ๊ลุงต๋ายไปแล้วเน่อ โอ้ อันกะ โอ้ อันนั้นตึงวิทยุแอมข้างๆ กั๋นน่ะ ป้อน้อยแก้วน่ะ ป้อน้อยแก้วมาตึง เออ วันเสาร์มาเมื่อก่อนนึกสวามมาเนาะ เออ ป้อหนานจันทร์ไปไหน มีบ้านแล้วครับ อ๋อ อันกะ ครับ เออ เออ ไหว้สารบกวนตุ๊ลุงนิดนึง เออ โชคดีเน่อหนานเน่อ ครับผม ครับ สวัสดีครับ สวัสดีครับ ครับ บ้านก๋างสันป่าตองปู๊น โอ้ ดีแต๊ วันนี้ได้สมาชิกแถมสองคน 053 121 058 อันนี้มิตรแก้วสหายคำเก่าๆ เดิมๆ เน่อ ป้อหนานจันทร์ หนานแดง บ้านก๋าง สันป่าตอง เออ ฟังตุ๊ลุงไปเต๊อะ บ่โทรมาก็ได้ โทรมาก็ได้ เอา มาติ๊กๆ เอา มันวาคะวันนี้ เอา นี่ตี้ไหนหา ครับ ฮะ ตี้ไหนหา ที่วัดสวนดอกครับผม โอ้ ที่วัดสวนดอกเหรอ ครับผม พิชัยครับ อ๋อ คุณพิชัย พิชัยครับผม พิชัย ครับผม ฟังทุกวันเหรอ ครับ ผมฟังทุกวันครับ ที่วัดสวนดอกเลยครับ โอ้ เข้าใจ๋ก่อนี่ กำเมืองนี่ เข้าใจ๋ครับผม เออ ก็ ฮะ จะให้ตุ๊ลุงพูดถึงวันสำคัญของวันมาฆบูชาเนี่ยครับ มาฆบูชาเนี่ยเนาะ ญาติโยม ครับ มาเวียนเทียนเย็นวันนี้ครับ ครับ วัดสวนดอกก็จะมีกิจกรรมเวียนเทียน เออ เย็นเหมือนกันครับผม เออ เมื่อวานก็เห็นทีวี ครับผม โอ้ ดีมาก ดีมากเลย ทางจังหวัดเราเอาใจ๋โตเลย ครับผม เออ เออ ศาสนามา ให้เด็กมาจัดแสดงตนเป็นพุทธมามกะครับผม ครับ โอ้ อ๋อ ขอให้ตุ๊ลุงพูดถึงเนี่ยครับผม ฮะ ให้เชิญชวนญาติโยมมาเวียนเทียนนะครับผม ครับ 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 ยินดีเนอะ ครับ ครับผม เออ โชคดี โชคดี มาจาก เมื่อวานนี้ที่วัดสวนดอก จัดงาน โอ้ ใหญ่โตเลย ถ่ายทอดลงทีวี เจริญพร หลวงพ่อครับ ครับ จากวัดวังสีคำนะ โอ้ ท่านพระครู ครับ กำลังถ่ายทอดเสียง โอ้ หอกระจายข่าว หอกระจายข่าวกำแล้ว ครับ ชัดก่อ ครับ โอ้ เสียงชัดเจนดี เปิด ชัด บ้านบอก ครับ ครับ ขอบคุณมากนะครับ แจ้งผล เสียง อ๋อ ชัดเจนดีครับ แจ้งผลขึ้นมาเนาะ ครับผม ครับ ขอบคุณเนอะ 053121058 เออ บัดเดี๋ยวนี้จะถามกำตี้ตุ๊ลุงอธิบายมาตะกี้ ใผได้ตอบโวยๆ เนอะ เป๋นพุทธปู๋จา ธรรมปู๋จาในวันมาฆปู๋จาวันนี้ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ตอบแล้วปัญหา โอ้ ตอบเลย บ่ได้ถามเตื้อ ตอบละ โอ้ เออ ตั้งใจ๋ฟังเหรอ เออ กั๋ว ตั้งใจ๋ฟังตั้งแต่เจ๊าเลย กั๋วบ่ตันเปิ้นเนาะ ไม่ควรไว้ใจในบุคคลสี่จ๋ำพวก นึ่ง คนที่เคยทำความชั่ว คนที่เคยทำความชั่ว สอง คนที่พูดพล่อยๆ คนที่พูดพล่อยๆ สาม คนที่เห็นแก่ตัว คนที่เห็นแก่ตัว สี่ คนที่มีความสงบนิ่งเกิน เออ สงบนิ่งเกินไป ถูก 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 ถูกต้องแล้วเนอะ เจ้า วันนี้เป๋นพุทธปู๋จาเนาะ เจ้า ตอบกำถามหื้อเป๋นพุทธปู๋จา ยินดีเนอะ เจ้า สวัสดีเจ้า ได้ไหว้พระเจ้าตวยตุ๊ลุงก่อ ไหว้เจ้า ตื่นเจ๊า โอ้ ตื่นเจ๊า ได้ไหว้พระเจ้าตวยตุ๊ลุง โอ้ ดีมาก ที่วัดสวนดอกโทรมาบอกว่าอยากจะให้ตุ๊ลุงอธิบายวันสำคัญในทางพุทธศาสนา วันมาฆบูชา ตุ๊ลุงก็ได้อธิบายไปแล้วว่ามันบ่มีแถมแล้วในโลกนี้ ตี้พระอรหันต์จะมาประชุมกั๋น 1,250 องค์ ตัดวันนี้ปอดีปอดีเป๋นวันศีลตวย เดือน 5 เป็งตวย โอ้ ขอบคุณเนอะ ครับ ตี้ ไหว้สาครับ ตี้ไหนหา ป่าม่วง ครับ ป่าม่วงเช่นเคย ครับ วันมาฆบูชานี่เป๋นวันสำคัญในทางพุทธศาสนาวันนึ่ง แต่ว่าเอามาใจ๊ในจีวิตประจ๋ำวันภายในของคฤหัสถ์นี่จะประยุกต์เข้าจะใด ครับ อ๋อ ง่ายก่ะ ครับ ยินดีนะครับ ยินดี ป่าม่วง เปิ้นบอกมาว่า วันมาฆบูชาเนี่ย จะเอามาประยุกต์เข้ากับเหตุก๋ารณ์ปัจจุบันเนี่ยจะใด กับสวนดอกเหมือนกั๋น ถามมาเหมือนกั๋น ง่ายก่ะ ง่าย วันเนี้ย วันสำคัญวันเนี้ย วันมาฆบูชาจะประยุกต์เข้าเหตุก๋ารณ์ คือว่าพระพุทธเจ้าบ่ได้นัดหมายหื้อพระสงฆ์หมู่นั้นมาแล้ว ถือว่าเป๋นวันสำคัญ วันเหล่าเนี้ย เฮาชาวพุทธปากั๋นก๋ำหนดเอาเอง เมื่อมาประชุมกั๋นแล้ว หื้อมาแก้ไขปัญหาต่างๆ ถ้าจะมาประยุกต์เข้ากับบ้านกับจองของเฮาเนี่ย ครอบครัวนึ่งก็ดี หมู่บ้านนึ่งก็ดี ต๋ำบลนึ่งก็ดี อำเภอนึ่งก็ดี เฮาควรจะเอามาอู้กั๋น ด้วยเรื่องตี้มีสาระมีประโยชน์แก้ไขกั๋น อย่างตี้ต๋ำบลดอนแก้วทำตะวาเนี่ย และต๋ำบลริมใต้ทำตะวาเนี่ย เอาขยะมาแข่งกั๋น ประกวดขยะกั๋น ใผคัดได้นัก เอาขวดไว้เหียติ้ง เอาเหล็กไว้เหียติ้ง เอากระดาษไว้เหียติ้ง เอาถ่านไฟฉายไว้เหียติ้ง เอามาประกวดกั๋น อย่างตี้ริมใต้ทำ แล้วก็มาค่ำมาแข่งเปตองกั๋น เป๋นกีฬาของพระราชชนนี แม่ของพระเจ้าแผ่นดิน ในหมู่บ้านจะมีความสามัคคีปรองดองกั๋นขึ้นแถมจ๊าดนัก ตี้ต๋ำบลสันโป่งริมเหนือ ก็มีก๋านปฏิบัติเข้ากรรมกั๋น ได้เงินมาบ่เก็บไว้ เอาเทคอนกรีตในบริเวณป่าจ๊า ตี้ตุ๊ลุงหันมา ต๋ำบลดอนแก้วมีข่วงธรรม ในวันเทศกาลมาฆบูชา เอาเรื่อง เอาข่วงภูมิปัญญามาอู้กั๋น เหมือนกับพระพุทธเจ้าแก้ไขปัญหาชีวิตหื้อแก่จาวบ้านจาวจอง แก่พระสงฆ์พระเจ้า โดยเอาสัจจิตตปริโยทปนังเนี่ย หื้อทำใจ๋หื้อสะอาด อยู่ฮ่วมกั๋น อย่าไปสกปรก อย่าไปโสมม อย่าไปก๊ดในข้องอในกระดูก เป๋นหัวหน้าคน เช่น เป๋น อบต. เป๋นนายก เป๋นประธานอย่างหมู่เนี่ย จะไปกิ๋นนักกิ๋นน้อย กิ๋นหั้นกิ๋นนี่ กิ๋นจิบกิ๋นจ๊อบ เป๋นแก่เป๋นแคว่นก็เหมือนกั๋น แม้นตี้ไหนกิ๋นตี้หั้น มันจะเสียก๋ำลังใจ๋ อยู่วัดอยู่วาก็อย่างเดียวกั๋น อันเนี้ยจะใจ๊จีวิตเป๋นประจ๋ำวัน ครอบครัวก็อู้กั๋นได้ อู้กั๋นโล่งส่งกั๋นปอ มันเป๋นสิ่งตี้ทำหื้อมีสาระมีประโยชน์ แล้วก็ทำหื้อชุมชนนะเข้มแข็งกั๋นขึ้น เอามาปรึกษาหารือกั๋น มาทำบุญตักบาตรก็เข้มแข็งขึ้น คนมีนักขึ้น แล้วจะได้อู้กั๋นเรื่องราวต่างๆ หื้อฟัง หมู่นี้เป๋นต้น เอามาประยุกต์ใจ๊กับวันมาฆบูชา ตี้สวนดอกโทรมาก็ดี บ้านก๋างโทรมาก็ดี ป่าแดด วังสิงห์คำก็ดี ถูกต้อง ออกอากาศ ออกเสียงต๋ามสาย ในวัดในบ้านจักดี เปื้อหื้อคนได้ฟังได้พร้อมใจ๋กั๋น ร่างก๋ายเฮานี่ถ้าสมบูรณ์ ล่นก็ได้ วิ่งก็ได้ เยียะก๋านก็ได้ มันสะดวกสบาย ถ้าไปเจ็บแข้งเจ็บขาเหีย เจ็บหัวมัวต๋าเหีย มันบ่ม่วน บ้านนึ่งคนใดไปขัดข้องเยียะหยัง บ่ถูกบ่ต้องกับเปิ้น ไปขัดคอเปิ้นเหีย หมดตกหมดเสี้ยง ก็เหมือนกับร่างก๋าย ตี้มันเจ็บมันปวด เยียะก๋านบ่ได้เหมือนกับเปิ้นกับต้าน บ่ตันเปิ้น พยายามทำหื้อมันถูกมันโล่งกั๋น วันเนี้ย พระสงฆ์จุมนุมกั๋นในวัดในวา เมื่อค่ำมาก็ไปเวียนเตียน อันนี้เป๋นชีวิตตี้ต้องปรับปรุง ต้องเข้าหากั๋น ในพุทธศาสนานี้บ่มีหยังผิดสักอย่าง ถูกต้องกั๋นหมด แต่เป๋นตี้น่าเสียดาย เมืองไทยกับเมืองฝรั่งมันบ่เหมือนกั๋น มีวันวาเลนไทน์เลนเทยเกิดขึ้นมาเมื่อลูน วันมาฆบูชานี่เกิดมา 2,500 กว่าปี๋มาแล้ว คนหนุ่มคนก๋ำชาวพุทธของเฮาไปมุ่งหันความสำคัญวาเลนไทน์ 3 วัน 4 วัน หมกมุ่นอยู่ในก๋ามารมณ์ มันบ่ใจ้วันแห่งความรัก มันเป๋นวันแห่งความใคร่ไปเหีย จ๋นประกาศในหนังสือพิมพ์ ประกาศวิทยุ ประกาศโทรทัศน์ มีก๋านขายถุงอนามัย ขอโต้ษนะ ตุ๊ลุงจ๋ำเป๋นต้องอู้ละ ถุงอนามัยไว้ต๋ามโฮงฮ่ำโฮงเฮียน มันเป๋นก๋านทำลายจิตใจ๋กั๋น ทำไปแล้วบ่ฮับผิดสักอย่าง จิตใจ๋คนเฮาเป๋นไปอย่างอี้ ขายถุงอนามัยบ่หื้อเกิดโรคภัยไข้เจ็บ มันเป๋นวิชามาร เป๋นวิชาตางโลก บ่น่าจะมาเปิดเผยตังตี้สาธารณชน มาฆบูชานี่ยังสำคัญกว่าคนเฮาจะได้อยู่ฮ่วมกั๋นได้ สมมติว่าใผมีลูกแม่ญิงเนี่ย ไปคบป้อจายอะ จะเสียใจ๋ขนาดไหน ในวันวาเลนไทน์เลนเทยเนี่ย ไปเสียเนื้อเสียตั๋วคนอื่น เสียผู้เสียคนไปเลย ลูกป้อจายก็อย่างเดียวกั๋น ไปติดเอดส์ติดเอิดขึ้นมาก็หมดหวังแล้ว ดวงใจ๋ของแม่ก็คือลูก ดวงต๋าของแม่ก็คือลูก แขนตึงสองข้างก็คือลูก หวังได้กิ๋นบ่ากิ๋นแฮง หวังเปิ้งปะใบบุญของลูกของเต้า มาเกิดวันวาเลนไทน์ขึ้นมาแล้ว ลูกเต้าหมดหวังหมด ถ้าว่าเกิดความฮักกั๋นแต๊ๆ ด้วยใจ๋บริสุทธิ์ เปิ้นจะไปเสียผู้เสียคนจะใด ถนอมน้ำจิตน้ำใจ๋กั๋นไว้ เอาวันตี้แต่งงานจริงๆ อันนั้นน่ะ ถูกต้องแล้ว ก้วยตี้มันบ่สุก เฮาเอาไปอุกกิ๋นเต๊อะ มันตึงบ่ฝาดอาตะ บ่ส้มก็นักแกอยู่ มันส้มไปเหียแล้ว มันฝาดไปเหียแล้ว ผิวมันจะงามปานใดก็ต๋ามเต๊อะ กลิ่นมันบ่ลำ เพราะฉะนั้นคนเฮาจึงปราศจากศีล ปราศจากธรรม เพราะตุ๊ลุงอายุนักแล้ว อู้ได้เต็มตี้เลย ใค่ขอหื้อต้านตังหลายหวนเข้าหาวัดหาวา หวนเข้าหาคุณธรรม น่าเสียดาย ป้อออกแม่ออก เวลาเหลือน้อยเดียว 4 นาที 5 นาที ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลาย เอาอย่างอี้ ถ้าใผจับอกจับใจ๋ก็เกียมเทปไว้ เอาอัดเข้าวิทยุมันก็ได้ บ่มีปัญหาเต้าใด ตางนี้ก็ถ้าใผต้องก๋านก็หื้อโทรมาบอก ว่าใผต้องก๋านเทปพ่อง ซีดีพ่อง ตางนี้จะบริก๋านหื้อ ยินดีกู้คนกู้คน ทำไปเต๊อะ เกี่ยวกับศีลกับธรรมเนี่ย มันบ่ผิดบ่พลาดไปละ ไปผ่อบ้านเฮา บ่ว่าบ้านใดอะ คนตี้อยู่ในศีลกิ๋นในธรรมมีความสุข ควานคนตี้มีเงินแล้วมีศีลมีธรรมบ่มีความสุข ยินดีเน่อตี้โทรมาหา ตุ๊ลุงครับ ครับ ครับ ถามตุ๊ลุงอู้มานะ ผมอยากจะว่าหื้อป้อหื้อแม่นี่นะครับ นำลูกนำเต้า ปาลูกปาเต้าเข้าวัดเข้าวานะครับ ซึ่งวันนี้ก็เป๋นวันสำคัญนี่นะ มันบ่ใค่มีนะ เดี๋ยวเป๋นลูกเต้าเนี่ย อ้อน ขอดอกกุหลาบก็ดี ขอดอกนั้นก็ดี มันวาเลนไทน์มันเป๋นประเพณีของเฮาแม่นก่อครับ มันบ่ใจ้ประเพณีของเฮาเนี่ย ครับ ก็ใค่อู้เต๊อะ กับป้อแม่นะ จะต้องเป๋นคนอู้หื้อลูกนะ ครับ แล้วแต่ป้อแม่ บัดนี้เนี่ย ละอ่อนจะบ่ใค่หันเลยนะครับ บ่ใค่หัน บ่ใค่หันความสำคัญของศาสนา ครับ ยินดีครับ ยินดีนะ ตี้ไหนอะ ป่าติ้วครับ ป่าติ้วนี่มันไหน ครับผม ลองเข้าไปผ่อ เข้าไปวัดจอมแตงก่อเน่อ ครับ ตางขวามือน่ะ ครับผม ตี้ตุ๊ลุงว่าตะกี้น่ะ ครับผม โอ้ เนี่ย เนี่ยนะ ยินดีเน่อ ป่าติ้ว เข้าตางตุ๊ลุงปอดีอะ ลองเข้าไปวัดจอมแตงกั๋นเต๊อะ โอ้ บ่ม่วนต๋าเฮาเฮ้ย ยังจะอั้นล้ำเหลือ เข้าวัดเข้าวา ตางเข้าวัดเข้าวาก็ไปขว้าง ดีใจ๋ตวยเน่อ ป่าติ้วโทรมาบอก ก็ตุ๊ลุงก็ออกอากาศตึงวันตึงวันเนี่ย ยอมเสียเวลา โอ้ มันบ่ใจ้สบายนะ เจ็บแอวก็เจ็บ อิดก็อิด มานั่งอู้มาเจ๊านี่นะ ก็เปื้อส่วนรวม เปื้อชุมชนหื้อมันเข้มแข็งขึ้นนั่นเอง ยินดีเน่อ ตี้โทรมาอู้กับตุ๊ลุงนะ ครับ ตี้ไหนอะ ฝางม่วงนะเนาะ ตุ๊ลุงครับ ครับ บัดเดี๋ยวนี้ ประตู๋วัดนี่มันเหมือนประตู๋นรกนะครับ ประตู๋ ครับ ประตู๋ป่านี่มันเป๋นประตู๋สวรรค์ เปิ้นว่าอย่างอี้ ตุ๊ลุงเห็นกับผมก่อครับ ว่าละอ่อนบัดเดี๋ยวมันทำอย่างอี้แต๊ครับ บ่ค่อยได้ยินถี่เว้ย ฮัลโหล ว่าแหมกำเหรอ ครับ ละอ่อนบ่าเดี่ยวนะครับ มันทำเป๋นประตู๋วัดนี่มันเหมือนประตู๋นรกนะครับ แล้วก็ประตู๋ครับ ประตู๋บาร์เนี่ยครับ ต๋ามผมเห็นนี่ อย่างสวรรค์อยู่นะ ลอ เข้าไปแล้วก็มันบ่ใจ้เข้าไปบ่ดาย มันเต้นเข้าไปแบบนั้นนะครับ นะครับ ผมว่าบ่ดีอย่างตี้แล้วครับ เออ มันน่ะ ครับ ตุ๊ลุงเห็นกับผมก่อครับ ข้อนี้ ฮะ ตุ๊ลุงเห็นกับผมก่อครับ ตุ๊ลุงหันตวยก่อ ครับ เออ หันก่ะ แล้วครับ มัน ตุ๊ลุงจะมีอย่างใดเนี่ย ว่าจะหื้อละอ่อนกลับเข้าวัดเข้าวาได้ครับ เออ ป้อ บ่ต้องกั๋วเน่อ บ่าเดี่ยวนี้นะ ครับ ถ้าเฮายังฮักนายกอยู่ ครับ วันตะวาเนี่ย นายกอยู่ตี้อันพุทธมณฑลน่ะ ครับ โอ้ บ่ต้องกั๋ว จะมีหนตางอยู่ ครับ นายกเปิ้นก็จ้วยแก้เต๋มตี้แล้วเหมือนกั๋นนะครับ เออ จ้วยแก้ไว้ ครับ วัด นี่นะครับ ครับ ครับ ยินดีนะ ตี้ไหนอะ ครับ หมู่ 7 นี่ครับ หมู่ 7 ครับ ครับ ยินดี เออ มันมีอยู่ อุ่นใจ๋ไว้เต๊อะ นายกยังเป๋นพุทธบริษัทอยู่ ถ้าจ้วยกั๋นสนับสนุนนายกแต๊ๆ นี่ มีอุ่นใจ๋อยู่ บ่าเดี่ยวนี้เปิ้นแข่งกั๋นตอบปัญหากั๋น มีหนตางกู้หนตางนะ แต่ว่าจาวบ้านเปิ้นบ่สนับสนุน ตุ๊ลุงเนี่ยตั้งโรงเรียนพุทธศาสนาวันอาทิตย์ได้ 20 กว่าปี๋มาแล้ว หื้อละอ่อนมาเฮียน หื้อป้อแม่ได้สบายใจ๋ว่าลูกบ่ได้ไปฮ้ายไปขาด บ่ไปตกต้นไม้ บ่ไปตกน้ำตกหนอง แต่ป้อแม่เปิ้นบ่สนับสนุน ก็น่าเสียใจ๋เหมือนกั๋นนะ เฮาออกรายจ่ายกู้อย่างอะ ตึงสมุด ตึงดินสอ ก้าข้าวต้มขนม หื้อละอ่อนมาเฮียนวันอาทิตย์ แต่ตางบ้านเล่นบ่สนับสนุน เอาละอ่อนไปเฮียนวิชาเพิ่มเติมไปเหีย แล้วก็ถ้าละอ่อนบ่ดีก็เดือดว่าผู้ใหญ่บ่สนับสนุน ในอำเภอแม่ริมนี่เกือบกู้ต๋ำบลน่ะ เอาละอ่อนมาเฮียนศาสนาวันอาทิตย์ แต่ตางบ้านป้อแม่เปิ้นบ่สนับสนุน เมิน เมื่อหัวทีนะ เมินเข้า เมินเข้า ป่อยปละละเลยไปเรื่อยไปเหีย วัดนี้พยายามกู้อย่างตี้จะจ้วยเหลือ เมื่อหัวทีมีเป๋น 70 80 เมินเข้า เข้าเหลือ 10 ป๋าย 20 ป๋ายเหียแต๊ ป้อแม่เปิ้นก็บ่หนุนขึ้นมา บ่เหมือนแต่ก่อน ก่อนในก่อนครูหื้อเคียนหื้อไปหาบ้าน บ้านเคียนมาแถม เออ ยินดีเน่อ ฮัลโหล ฮัลโหล เจ้า เออ เจ้า เออ หวัดดี เจ้า ได้ยินก่อ เจ้า ได้ยินตุ๊ลุงก่อ เจ้า เออ โทรมาจาก เจ้า ฮะ จะได้ก่อเจ้า เออ ไปตี้ไหนฮะ สาหลวง ฮะ แม่สาหลวง เจ้า เออ ไปกาดมาแล้วเน่อตุ๊ลุง เดี๋ยวจะไปใส่บาตรวัดอะตุ๊ลุง ฮะ อ๋อ ไปใส่บาตรเน่อ เจ้า เมื่อค่ำเปิ้นไปเวียนเตียนเน่อ เจ้า เห็นกระด้างเหรอมึงอะ เดี๋ยวถ้าตุ๊ลุงมาปอยนี่นะ จะเอาแก๋งกระด้าง จะเอาแก๋งกระด้างสู่ตุ๊ลุงเนี่ย เอาแก๋งกระด้างถวายก่ะ เจ้า เออ ว่าสู่อย่าได้ ถวายตุ๊ลุงนี่เนาะ เออ ขอโทษเจ้า ลืมไปเนาะ ลืมไป เออ ตุ๊ลุง ตุ๊ลุง เจ้า โอ้ ตุ๊ลุงอี้ดีว่า เปิ้นเป๋นอันเนี้ย เจ้าคณะอันเนี้ยก่อน่ะ เออ ต๋อนนี้ฮ้องต้านนี่เนาะ โอ้ บ่หยัง ตุ๊ลุงก่ะ ต้านเจ้าคณะอี้บ่ โอ้ บ่ เออ มันทำต๋ามหน้าตี้บ่ได้ลูก เจ้า เจ้าคณะอำเภอลูก เจ้า ถ้าเป๋นตางนอกก็นายอำเภอก่ะ ฮัลโหล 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 โอ้โห บ่ บ่ เจ้า ตุ๊ลุงมาแม่สาหลวงเนี่ย เอาเข้าไปหาตุ๊ลุงบ่ได้ คนอารักขานะ เอ้ย แล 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 เออ เป๋นธรรมดาลูก แน่น แน่น ปลัดนักลูก ฮัลโหล เจ้า มีคนอารักขาตุ๊ลุงเข้าไปหาบ่ได้เลยนะ เดี๋ยวอยู่ตางนอกคอนะตุ๊ลุงนะ นายอำเภอลูก แน่น แล แล ก็ต้องมีปลัดอารักขา เออ แน่ แน่นอนนะ แน่นอนนะ เออ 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 ของบ่าเขียมเนี่ย ของบ่าเขียมมันหายากเนี่ย เจ้า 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 เออ เจ้า เออ โอ้ วันนี้แก๋งหยัง วันนี้ก่ะเจ้า เออ วันนี้อย่าต๋ำน้ำพริกถึงว่าตุ๊ลุง ทอดปลาทู ตุ๊ลุง โอ้ ทอดปลาทู เจ้า ใส่บาตรเน่อ เจ้า เอาใส่บาตรตวยกิ๋นตวย เจ้า เออ แบ่งกิ๋นแบ่งตานนะตุ๊ลุง เออ โจคดี เออ เจ้า โจคดีเน่อ เจ้า โอ้ ดี เจ้า ดี แต๊ ๆ เจ้า หวัดดี แม่สาหลวง ต๋ำน้ำพริกตี้ปลาทู ทอดตวยไปใส่บาตร โอ้ ดีอกดีใจ๋เนี่ย ตี้ปี้น้องวงศาคณะญาติ ลูกเต้าหลานเหลน เถิงปี้หนานแดงปู้น บ้านก๋างสันป่าตองปู้น โทรมาหาตุ๊ลุง กั๊ดอกกั๊ดใจ๋ว่า โอ้ ครับ ครับ พระอาจารย์ครับ ครับ วันนี้วันมาฆะตี้จะเตียนนะครับ บางวัดเปิ้นได้จัด บางวัดเปิ้นได้จัด ขอตุ๊ลุงแนะนำว่าก๋านมาเวียนเตียนน่ะ ก๋ำหนดสักกี่โมงดี พร้อมกั๋น มาหยอดๆ ย่อยๆ ขอแนะนำหื้อพุทธบริษัทได้เวียนเตียนได้พร้อมกั๋น ครับ ก๋านไหว้พระฮับศีลเวียนเตียน บางวัดเปิ้นก็จัด บางวัดก็บ่ได้จัด ก็ตุ๊ลุงแนะนำนะครับ ครับ ยินดีเน่อ เอาปะ ถ้าเถิง 8 โมงบ่มาแล้วก็ลงมือละ ถ้า 8 โมงยังบ่มาเตื้อก็ลงมือละ มาหยอดๆ ย่อยๆ กั๋น ตี้บ้านศาลานี่ ป้อหลวงใหม่ ป้อหลวงเก่า เปิ้นเกียมไว้ละ กงหูแมว มีตี้ศาลากลางบ้านนั่นละเน่อ ตี้บ้านศาลานี่ ได้แห่กงหูแมวเข้ามาเวียนเตียน และฟังโอวาทตวย วันนี้ตุ๊ลุงอยู่วัด จะได้อยู่ฮ่วมกับปี้น้องตังหลาย ถ้ามาเดิ็กล้ำไปก็บ่ได้ละ โอ้ ผ่อนาฬิกา 7 โมงป๋ายไปเหียแล้ว ไปผ่อไปตางวัดก็ศรัทธาเต๋มวัดเต๋มวา มาทำบุญตักบาตรกั๋น ตุ๊ลุงไท้ได้ย้างเหียกำกั๋นเนาะ ถ้าโทรมาก็โทรหลังไมค์เน่อ ตุ๊ลุงจะย้างเหียก่อนเน่อ ในวันมาฆบูชานี้ก็ขออาราธนาเอาสิ่งศักดิ์สิทธิ์ตังหลาย ตี้เฮาเคารพสักการะปู๋จา ได้มาปกปักฮักษาปี้ป้าน้าอาศรัทธานักศีลนักบุญตังหลายกู้คน หื้อปราศจากตุ๊กข์โศกโรคภัยไข้เจ็บ ขอหื้อมีความสามัคคีพร้อมเพรียงเอียงหน้ากั๋น หื้อหมกมุ่นอยู่ในธรรม วุฒิธรรมสี่ประก๋าน อายุ วรรณะ สุขะ พละ ปรารถนาอันใดก็หื้อสมดังกำปรารถนาจุเยื่องจุประก๋านเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ